이렇게 소리가 나죠. 반대쪽입니다. 반대쪽. 이렇게 소리가 이렇게 많이 납니다. 이것도 재보겠습니다. 자, 밟아댔다 해봐. 밟아댔다. 밟아댔다. 자, 소리 안 나죠? 자, 밟아댔다 해봐. 밟아댔다 해봐. 밟아댔다 해봐. 이 캘리퍼가 벌어지는 거 보시죠? 이만큼 벌어졌다 밟았다 해도 소리가 안 납니다. 자, 여기 운전석 수리 완료. 조수석. 자, 밟아댔다 해봐. 밟아댔다 해봐. 역시 조수석도. 자, 밟아댔다 해봐. 벌어지는 거 보이시죠? 소리 안 나시죠? 안 납니다. 운전석 조수석 작업 완료. 자, 마무리 하겠습니다.